บ่ตันนั่งฟั่งเหยียดแข้ง ความหมายนี้เป๋นตี้ฮู้กั๋นทั่วๆ ไป คนเหยียดแข้งเหียก่อนแล้วนั่ง มันจะโก้นตั้งปอดปู้น พอโก้นตั้งปอดก็แสดงว่าเจ็บโก้นน่ะ ปกติเปิ้นจะนั่งเหียก่อน แล้วก็ค่อยเหยียดแข้งเมื่อลุน อันนี้เหยียดแข้งเหียก่อน แล้วนั่งลง มันจะกระทบก้นกบนี่หักเข้า ข้อนี้เป๋นปริศนา เป๋นกำอู้ออกมาแล้วก็สร้างปริศนาหื้อคนว่า อันใดตี้ยังบ่มีเตื้อ ฟั่งอู้เตื้อ ฟั่งเยียะเตื้อ ฟั่งทำเตื้อ ฟั่งอวดหื้อคนเตื้อ แถมกำนึ่งเปิ้นว่ากำขี้ดีกว่ากำตด ตดนี่มันบ่หันหยังสักอย่าง ไปกำมันไว้ บ่ได้ผล บ่ได้สาระ ถ้ากำขี้นี่มันยังแควนหน่อย ใผเข้ามาใก้เอากำขว้างใส่หน้า เอาตาต๋ามหน้าต๋ามต๋ามัน อันนี้เป๋นข้ออุปมากำสอนตี้ลึกซึ้ง เพราะคนเฮานี่เป๋นสุยก็มี บ่เป๋นสุยก็มี นิสัยบ่เหมือนกั๋น ราคะจริต โทสะจริต โมหะจริต วิตกจริต มีความฮู้เป๋นจริต มีความโลภเป๋นจริต หันหยังก็จะเอานั่น โดยตี้บ่ออกบ่าออกแฮง ยังบ่มาเตื้อ ฟั่งอู้เตื้อ ฟั่งอวดหื้อเปิ้นเตื้อ ถ้ามันได้มาก็ยังแควน ถ้ามันบ่ได้มานี่มันจะขายหน้าขายต๋าตั๋วเก่า ถ้าเตื้อก็เป๋นไปบ่ได้สักกำ ถ้าถูกหวยจะซื้อนั้นซื้อนี่เอ๊ะ เสียมันบ่ถูกสักกำ อายหน้าตั๋วเก่า อันนี้เปิ้นฮ้องว่าบ่ตันนั่งฟั่งเหยียดแข้งเหียก่อน อันนี้ก็เป๋นกำสอนจาดดี ตุ๊ลุงนำมาฝากฝังปี้น้องตังหลายตี้เปิ้นถามมา ถ้ามาถามเป๋นปริศนาเป๋นปัญหานี่ผลประโยชน์มันได้นัก ตั๋วเองก็จะได้รับความฮู้ ก็เป๋นทุจริต ทุศีล คือบ่มีศีล ศีลบ่ดี และสุจริตศีลนี่ศีลตี้ดี เพราะฉะนั้นสุภาษิตนี่กำตี้มันแน่นอน กำตี้มันถูกต้อง เป๋นสุภาษิต